हरे कृष्णा प्रभु जी। दंडवत प्रणाम सर। हरे कृष्ण जी। हरे कृष्ण प्रभु जी। प्रणाम प्रभु जी। हरे कृष्ण प्रभु जी। హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. ప్రతి ఒక్క భక్తునికి పేరు పేరున మీ అందరి పాదాలకి నా శిరసాభివందనాలు. దయచేసి ప్రతి ఒక్కరు నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. సో దట్ సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరాన్ని పలికిస్తారు, నేను అంత మేరాన్ని పలుకుతాను. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపः కదా మह्यं దదాతి సుపదాంతికం. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతి గోపేష్ గోపికా కాంత రాధా కాంత నమస్తుతే. సప్త కాంచన గౌరంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताक स्वामिन् इति नामिनि. नमो आचार्य पादाय नेताय कृपप्रदायिने गौरकथा दामदाय नगर ग्रामतारिणि. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिन् इति नामिनि. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणि निर्विशेष शून्यवादी पाश्चात्य देशतारिणि. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ ప్రభుజీ ప్రణామం. హరే కృష్ణ. నా వాయిస్ క్లియర్ గానే ఉందా? మీ వాయిస్ క్లియర్ ఉంది ప్రభుజీ. ఓకే. హరే కృష్ణ. కృష్ణ చైతన్య దాస్ ప్రభుజీ, మీ నెట్వర్క్ సరిగా లేదు ప్రభుజీ, మీ వాయిస్ బ్రేక్ అవుతుంది, మీరు ఏం చెప్తున్నారో తెలియట్లేదు, మ్యూట్ లో ఉండండి. హరే కృష్ణ. ऐसे ही रखो, टेलर लोग मत बताओ, फिर पूछेगा, चाबी पूछेगा. कृष्ण प्रभु ऑडियो సరిగ్గా లేదు. तो चाबी मत दिखाओ, बोला वो नारायण नारायण డిస్టర్బెన్స్ గా ఉంది ప్రభుజీ, సరిగా రావట్లేదు. డిస్టర్బెన్స్ గా ఉంది, సరిగ్గా రావట్లేదు. ఓకే. సరే అయితే ఓకే. సో హరే కృష్ణ. సో మనం ఇంతకు ముందు చూసిన క్లాస్ లోని మనం ఏమేమి చూసామనంటే ప్రిన్సిపల్స్ ఆఫ్ ట్రాన్స్మైగ్రేషన్ మరియు యోగ మిశ్రిత భక్తి మరియు అనన్యమైన భక్తి. సో అనన్యమైన భక్తి అనేది అన్నిటికంటే ఉత్తమమైన భక్తి. కంపారిజన్ ఆఫ్ ది మెటీరియల్ అండ్ స్పిరిచువల్ వరల్డ్స్. సో భౌతిక లోకాలు మరియు ఆధ్యాత్మిక లోకాల గురించి చూసాము. అండ్ మిగతా యోగులు వారందరూ కూడా ఒకటి ప్రభుజీ నామనిష్ఠ ప్రభు క్లాస్ కి రావచ్చు ఈరోజు. ఓకే ప్రభుజీ, సో అదొకటి చూడండి. ఓకే ప్రభుజీ. సో వచ్చినప్పుడు బహుశా ఇంతకు ముందు వచ్చింది నామనిష్ఠ ప్రభు అయినా కాదా? లేదు ప్రభుజీ, కృష్ణ చైతన్య దాస్ అని ప్రభుజీ. కృష్ణ చైతన్య దాస్ ప్రభుజీ. అవును ప్రభుజీ. పాపం ఏదో చెప్పాలనుకుంటున్నారు కానీ మనకేం వినిపించలేదు. వాయిస్ చాలా బ్రేక్ అవుతుంది ప్రభుజీ. ప్రభుజీ మీరు ఒకవేళ ఏదైనా చెప్పాలనుకుంటే మెసేజ్ లో పెట్టండి, పర్వాలేదు. మెసేజ్ అయితే కంపల్సరీ వస్తుంది. సో మిగతా యోగులు వారందరూ కూడా వారికి మరణం సమయంలోని అంతకాలంలోని వారు ఎక్కడికి చేరుకుంటారు అనేది వారి అరేంజ్మెంట్ ద్వారా, అంటే అరేంజ్మెంట్ అని అంటే ఆత్మహత్య చేసుకోవడం కాదు,
వారికి ఏ సమయంలోని వారు వారి శరీరాన్ని విడిచిపెట్టాలి అని అనుకుంటారో గొప్ప యోగులకు అది సంభవము. సో వారు ఉత్తరాయణ పుణ్యకాలం గాని, లేకపోయిందా శుక్లపక్షము గాని, లేకపోయిందా పగలు పూట గాని, ఆ రకంగా వారు ప్రాణాన్ని త్యాగం చేశారు అని అంటే వారు, కానీ వారు ఎక్కడ చేరుకుంటారు? వారి గమ్యస్థానం ఏంటి? ఎక్కడ చేరుకోగలరు వారు? యోగులు, కర్ములు వారందరూ నిరాకార బ్రహ్మజ్యోతి. బ్రహ్మజ్యోతి ప్రభుజీ. నిరాకార బ్రహ్మజ్యోతి దాకానే చేరుకోగలరు. అంతేగాని భగవంతుడి దాకా చేరుకునే అవకాశము లేదు వారికి. మరి ఎవరైతే రాత్రి వేళ గాని, లేకపోయిందా కృష్ణపక్షము గాని, లేకపోయిందా వారు అదేంటది దక్షిణాయనంలో గాని వారు వారి శరీరాన్ని త్యాగం చేసినట్లయితే వారి యొక్క గమ్యస్థానం ఏంటి అని అంటే వారు ఎక్కడ చేరుకుంటారు? మళ్ళీ తిరిగి లోకాలకు వస్తారు ప్రభుజీ. ఒక దగ్గరికి కాదు, ఒక దగ్గర చెప్పున్నారు క్లియర్ గా. స్వర్గాది లోకాలకు చేరి తర్వాత మళ్ళీ స్వర్గాది లోకాలు అనలేదు, స్వర్గాది లోకాలు అనలేదు, చంద్రలోకం ప్రభుజీ. చంద్రలోకము. చంద్రలోకానికి చేరుకొని మళ్ళీ చంద్రలోకం నుంచి వారు మళ్ళీ భూలోకానికి వారు రావాల్సింది ఉంటుంది. సో ఇది వారి యొక్క గమ్యస్థానము. సో ఈ రకంగా ఎవరైతే శరీరాన్ని త్యాగం చేస్తారో వారి పరిస్థితి. కానీ మరి భక్తుల పరిస్థితి ఏంటి అనంటే వారి గురించి కూడా చెప్పున్నారు భగవద్గీతలోని. వారు ఇవేవి కూడా పట్టించుకోవాల్సిన అవసరం లేదు. వారు ఎటువంటి సమయంలోని వారు దేహాన్ని త్యాగం చేసినా వారు చిట్ట చివరికి చేరుకునేది భగవంతుడి దగ్గరికే. అది కూడా క్లియర్ కట్ గా చెప్పున్నారు, భగవాన్ దగ్గర చేరుకుంటారు. చంద్రలోకం కాదు, స్వర్గలోకము కాదు, మళ్ళీ తిరిగి వచ్చే రకంగా కాదు. అండ్ అంతేకాదు వారు బ్రహ్మజ్యోతి కాదు, లేకపోయినా పరమాత్మ స్వరూపం దగ్గర కూడా కాదు చేరుకునేది. వారు చేరుకునేది డైరెక్ట్ గా భగవాన్ దగ్గర చేరుకుంటారు. వారు ఇంకెక్కడా చేరుకునే అవకాశం లేదు వారికి. సో ఇది భక్తుల యొక్క లక్షణము. సో భక్తులు ఎప్పుడైతే శరీరాన్ని త్యాగం చేస్తారో వారు ఇంకెక్కడికి చేరుకునే అవకాశం లేదు, వారు డైరెక్ట్ గా భగవంతుడి దగ్గరికే చేరుకుంటారు అని అంటున్నారు. సో ఈ సందర్భంలోని శ్రీల ప్రభుపాదుల వారిని అప్పటి కాలంలోని ఫుల్ టైం డివోటీస్ కొంతమంది పాశ్చాత్య దేశ భక్తులు వారు అడిగారు, శ్రీల ప్రభుపాద్ మీరంటే చాలా భక్తి కలిగిన వారు, మీరు ఎన్నో జన్మలుగా మీరందరూ భక్తులు, కాబట్టి మీరు యాక్చువల్గా మీరు వచ్చిందే భగవంతుడు లోకం నుంచి మాలాంటి పాపుల్ని ఉద్ధరించే దానికోసం అని. మీతో పాటు ఉండే భక్తులు వారందరూ కూడా ఫ్యాక్టే అది. మీతో పాటు శ్రీల ప్రభుపాదుల వారితో పాటు లేక శ్రీల ప్రభుపాదుల వారు, జయపతాక్ మహారాజుల వారు అటువంటి గురు శిష్య బృందంలో ఎవరెవరైతే వచ్చారో, ఎవరైతే వారి సర్వస్వాన్ని త్యాగం చేసుకొని భగవంతుడి కోసమని వారి పేరు, వారి ప్రఖ్యాతి, వారి కుటుంబం విడిచిపెట్టేశారు. కాబట్టి వారు ఖచ్చితంగా భగవంతుడి ధామానికి చేరుకోవాల్సిందే వారు, ఎటువంటి వారైనా కూడా. కానీ మరి మాలాంటి వారి పరిస్థితి ఏంటి స్వామి అని శ్రీల ప్రభుపాదుల వారిని అడిగారు. శ్రీల ప్రభుపాదుల వారు చెప్పింది ఏంటి అని అంటే, మీరు వినలేదా భగవద్గీత? ఒక్క సెకండ్ పడుతుంది అంతే, దానికంటే ఎక్కువ పట్టదు మీకు. సర్వధర్మాన్ పరిత్యజ్య మాం ఏకం శరణం వ్రజ అని చెప్పనన్నారు. మరి అలాంటప్పుడు మీరందరూ కూడా ఎందుకు భగవంతుడి దగ్గర చేరుకోరు? శరణాగతి పొందాలి అని అన్నారు. సో కాబట్టి భక్తులకు ఏంటి అని అంటే వారు ఖచ్చితంగా భగవద్ధామానికే చేరుకుంటారు అని చెప్పనన్నారు. సో ప్యూర్ డివోటీస్ ప్యాసేజ్ టు ది సుప్రీం అబోర్డ్ ఈస్ గ్యారంటీడ్ బై డివోషనల్ సర్వీస్. ఖచ్చితంగా భక్తియుక్త సేవ ద్వారా భగవంతుడిని చేరుకోవచ్చు అని అంటున్నారు. ఓకే, సో దీంట్లోని యూనిట్ 2, ఇప్పుడు మనం యూనిట్ 2 చూసుకోబోతున్నాం. ఈరోజు క్లాస్ అయిపోయినాక
మీరందరూ కూడా యూనిట్ 1 మీద ఎగ్జామ్ ఎప్పుడు తీసుకోవాలనే డేట్ కంపల్సరీ ఈరోజు ఫైనలైజ్ చేయాలి. సో రామకృష్ణ ప్రభుతో మీరు డిస్కస్ చేసుకోండి, ఒక డేట్ చెప్పండి ఎప్పుడు ఎగ్జామ్ పెట్టాలి అనేసి అని. సో ఆ ఎగ్జామ్ అయిన తర్వాతే నెక్స్ట్ యూనిట్ 2 ది బ్యాలెన్స్ కంటిన్యూ అవుతుంది. ఓకే, సో చాప్టర్స్ 7 to 12 అనేది యూనిట్ 2 లో ఉంటుంది. ఈ రోజు మనం నేర్చుకోబోయేది 9th చాప్టర్, 9వ అధ్యాయం. సో దాంట్లోని 1వ శ్లోకం నుంచి 12వ శ్లోకం దాకా మనం చూస్తాం. Lord Krishna, in order to encourage Arjuna to higher and higher elevation in his potent service, describes in this 9th chapter matters more ఫైనల్ గా శరణాగతి పొందారు కృష్ణుడికి. శిష్యస్తే హంసాది మాం త్వాం ప్రపన్నామని అన్నారు. నాకు కార్పణ్య దోషం చుట్టుకున్నది, దానివల్ల నాకు ఏది సరైనది ఏది తప్పైనది ఇది నాకు అర్థం కావటం లేదు. కాబట్టి ఈ రోజు నుంచి ఇప్పటి నుంచి మీరు నాకు సారథి కాదు, నేను ఇక్కడ యోధుణ్ణి కాను, నేను మీకు శిష్యుణ్ణి, మీరు నాకు గురు, మీరు ఏది చెప్తే నేను పాటిస్తాను అని అన్నారు. సో దాంట్లో భాగంగా కృష్ణుడు భగవద్గీత చెప్పేదానికంటే ముందు కొన్ని ఉపమానాలు చెప్పారు. కానీ ఉపమానాలంతా చెప్పిన తర్వాత ఆ డిస్కషన్ ని భక్తి మార్గంలోకి ఒక శ్లోకంతో తీసుకొని వచ్చారు. ఆ శ్లోకం ఏది ఎవరికైనా తెలుసా? ఒక శ్లోకం చెప్పి భగవద్గీతలోని 2వ అధ్యాయంలో అక్కడ నుంచి భక్తి మార్గంలోకి తీసుకొని వచ్చేశారు కృష్ణుడు ఈ ఎంటైర్ డిస్కషన్ ని. నేహా విక్రమనాశోస్తి ప్రత్యవాయోన విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. సో ఈ శ్లోకంతో కంప్లీట్ డిస్కషన్ అప్పటిదాకా ఏంటి అని అంటే మెటీరియలిస్టిక్ డిస్కషన్ లోనే ఉన్నారు. సో అర్జునుడు కూడా మెటీరియలిస్టిక్ పాయింట్ చెప్పారు, కృష్ణుడు కూడా మెటీరియలిస్టిక్ జవాబే చెప్పారన్నమాట. భౌతికవాదమైన తర్కం ఇచ్చారు. నువ్వేమనుకుంటున్నావు, నువ్వు చాలా తెలివైన వాళ్ళలాగా మాట్లాడుతున్నావు, కానీ తెలివి అనేది నీకు ఎక్కువగా ఉన్నట్టుగా నాకు అనిపించట్లేదు. నువ్వు దేనికోసం అయితే శోకించాలో దానికోసం నువ్వు దేనికోసం అయితే శోకించకూడదో దానికోసం నువ్వు శోకిస్తున్నావు. అశోచానవ్యశోచత్వం ప్రజ్ఞావాదాంశ భాషతే గతాసూంశ్చ అగతాసూంశ్చ నాను శోచంతి పండితాః. దేనికోసం అయితే శోకించకూడదో దానికోసం నువ్వు శోకిస్తున్నావు, తగదు. ఇది ఒక తెలివైన వారికి, ఒక గొప్పగా జ్ఞానవంతుడికి ఎటువంటి తర్కం తగదు అని చెప్పని ఆ రకంగా చెప్పుకుంటూ వచ్చారు. నువ్వు శరీరానివి కాదు, నువ్వు ఆత్మవి. సో ఆత్మ అనేదాన్ని ఎవరు కూడా నాశనం చేయలేరు, శరీరాన్ని మనం ఏం చేసినా సరే కూడా మనం కాపాడలేము, ఆ రకంగా చెప్పుకుంటూ వచ్చారు. కానీ భక్తి మార్గంలోకి ఎలా తీసుకొని వచ్చారు ఈ శ్లోకం వల్ల. నేహా విక్రమనాశోస్తి ప్రత్యవాయోన విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. సో అక్కడ నుంచి 2వ అధ్యాయం 3వ అధ్యాయం యాక్చువల్గా చెప్పాలి అని అంటే అది కాన్ఫిడెన్షియల్. ఇది మనకి సంస్కృతంలోని చాలా ఉత్తమంగా చెప్పారు. గుహ్యాత్, గుహ్యతరం, గుహ్యతమం. గుహ్యాత్ అంటే సీక్రెట్. భగవద్గీత ప్రతి ఒక్కరూ కూడా ఎవరైతే సనాతన ధర్మంలో పుట్టారో వారు భగవద్గీతని ప్రామాణికంగా తీసుకుంటారు. పాత సినిమాలు చూసినట్లయితే దాంట్లో కూడా చెప్తూ ఉంటారు, భగవద్గీత మీద ప్రమాణం చేసి చెప్పండి, మీరు ఏది చెప్పినా నిజమే చెప్తారు అని. ఎందుకు భగవద్గీతని ప్రామాణికంగా తీసుకుంటారనంటే భగవద్గీత కంటే మించిన గ్రంథం మనకి సనాతన ధర్మంలోని అంటే మెటీరియలిస్టిక్ ప్లాట్ఫామ్లోని ఇంకోటి లేదు. కానీ అదే మనం స్పిరిచువలిస్టిక్ ప్లాట్ఫామ్లో చూసామనంటే భగవద్గీత అనేది గ్రాడ్యుయేషన్, పోస్ట్ గ్రాడ్యుయేషన్ శ్రీమద్ భాగవతం, దాని తర్వాత పిహెచ్డి ఏది అని అంటే చైతన్య చరితామృతం, పోస్ట్ డాక్టోరియల్ ప్రభుపాద్ లీలామృతం. సో ఈ రకంగా ఈ పుస్తకాలు మనకి ధార్మికమైనవి. మనం కంపల్సరీగా ప్రతి ఒక్క సనాతనీయుడు తెలుసుకోవాల్సిన గ్రంథాలు ఇవి. భగవద్గీత అన్నిటికంటే ముందు వస్తుంది. సో గుహ్యాత్ అంటే ఏంటి అని అంటే బేసిక్ లెవెల్ ఆఫ్ సీక్రెట్. అందరికీ అర్థం కాదు అది.
అందరూ కూడా భగవద్గీత నేర్చుకోవాలని అనుకుంటారు, కానీ ఇది చాలా సీక్రెట్. ఇది అందరికీ అర్థం కాదు. ఎన్నిసార్లైనా పుస్తకం దాన్ని తిరగేయండి, ఎన్నిసార్లైనా చదవండి, ఎన్ని బుక్స్ అయినా తెచ్చుకోండి, అర్థం కాదు భగవద్గీత. కానీ దాన్ని తెలుసుకోవాలి అని అంటే ఈ ట్రిపుల్ లాకింగ్ సిస్టమ్ అనేది ఉన్నది. గుహ్యాత్ 2వ అధ్యాయం 3వ అధ్యాయంలోని మనకి ఆ లాక్ విప్పితేనే మనకి ఫస్ట్ బేసిక్ లెవెల్ భగవద్గీత అర్థమవుతుంది. సో నెక్స్ట్ గుహ్యతరం అంటే నెక్స్ట్ లెవెల్ ఆఫ్ సీక్రెట్. గుహ్యతరం అంటే అది మనకి 7వ అధ్యాయం 8వ అధ్యాయంలో ఉంటుంది. నెక్స్ట్ గుహ్యతమం, మోస్ట్ కాన్ఫిడెన్షియల్. ఇది ఎవరికి అర్థం కాదు. ఇది ఏంటి అని అంటే కేవలం గురు శిష్య పరంపరలో ఎవరైతే తెలుసుకుంటారో వారికి మాత్రమే అర్థమయ్యేది. భక్తి మార్గంలోని ఇంకా ముందుకు తీసుకెళ్లేది. భక్తి అనంటే గుడికి వెళ్ళిపోయి ఒక కొబ్బరికాయ కొట్టేసి పూజారి చేతిలో 10 రూపాయలు పెట్టేసి, అది కూడా ఒక రకంగా భక్తే, కానీ అది పూజ కిందకి వస్తుంది, అది సేవ కిందకి రాదది. నిజమైన భక్తి అనంటే ఏంటి అనంటే భగవద్గీతని అర్థం చేసుకోవడం, దాంట్లోని కృష్ణుడు ఏ రకంగా చెప్పారో దాన్ని పాటించడం, గురువుకి ఏ రకంగా అయితే నచ్చుతుందో ఆ రకంగా ఉండడం. ఎందుకు అనంటే గురువు చెప్పేదానికి కృష్ణుడు చెప్పేదానికి మధ్యన వ్యత్యాసం లేదు. సో అన్ని కూడా మనకి అన్ని శాస్త్రాలు చెప్పేది ఏంటి అంటే గురువు కృష్ణుడితో సమానం అని. సో ఆ రకంగా గురువుకి ఏది నచ్చుతుందో, ఏ ఆజ్ఞ ఇస్తారో దాన్ని జవదాటకుండా మనం పాటించడం అనేదే భక్తి అనంటే. సో అది భక్తి అనంటే. అంతేగాని కొన్ని 4 పువ్వులు తీసుకొని భగవంతుడి మీద కేసేసి, లేకపోయిందా ఏదో ఒక దేవీ దేవత మీద, ఏదో ఒక దేవీ దేవత, లేకపోయిందా భగవద్గీత ప్రకారంగా భగవంతుణ్ణి మనిషిలాగా భావించడం గాని, లేకపోయిందా ఒక మనిషిని తీసుకొచ్చి భగవంతుడిలాగా భావించడం గాని, దానికి మించిన పాపం ఇంకోటి లేదు. అటువంటి వారు ఏంటి అని అంటే వారు ఈశోపనిషత్ ప్రకారంగా ఇక్కడ చెప్పబడ్డాది, వారు ఏంటి అని అంటే అజ్ఞాన లోకాల్లోని, అంధకార లోకాల్లోనే వారు మిగిలిపోయి ఉంటారని. అసూర్య నామతే లోక అంధేన తమసావృతాం తాంస్య ప్రత్యావిగచ్చంతే ఏకే చాత్మ్య హనో జనాః. భగవంతుణ్ణి గాని వారు మానవుల్లాగా భావించినా, లేక మానవుణ్ణి వారు భగవంతుడిలాగా భావించినా కూడా దానికి మించిన పాపం ఇంకోటి లేదు. సో కాబట్టి ఇక్కడ అర్జునుడికి భగవంతుడు 9వ అధ్యాయం మోస్ట్ కాన్ఫిడెన్షియల్ గుహ్యతమైన శాస్త్రాన్ని ఇక్కడ చెప్పిస్తున్నారు. ఎందుకు? భక్తిలో ఇంకా ముందుకెళ్లేదానికోసమని. సో మోస్ట్ కాన్ఫిడెన్షియల్ దాన్ ఎనీ హీ హ్యాస్ ఆల్రెడీ డిస్క్లోజ్. ఇప్పటిదాకా చెప్పిన వాటన్నిటికంటే కూడా గుహ్యతమైన శాస్త్రం ఇక్కడ చెప్పిస్తున్నారు. సో 7వ అధ్యాయంలోని మనం నేర్చుకున్నది కృష్ణుడు అర్జునుడు మాధ్యమంగా మనకి చెప్పినేటిది ఏంటి అని అంటే నాలెడ్జ్ ఆఫ్ ది అబ్సల్యూట్. భగవంతుడి గురించి జ్ఞానము మరియు విజ్ఞానము. విజ్ఞానం అని అంటే విశేషమైన జ్ఞానం. దాన్ని ఇవాళ రేపు విజ్ఞానము అని అంటే సైన్స్ అని అంటారు. సైన్సే యాక్చువల్గా. సైన్స్ అని అంటే ఒక మెటల్ని ఎలా వంచాలి, దాంతో ఏ రకంగా ధనాన్ని సంపాదించుకోవాలి, అది ఒక లెక్క కాదు. అది దాన్ని సైన్స్ అనరు, విజ్ఞానం అని అనరు. విజ్ఞానం అంటే ఏంటి అని అంటే విశేషమైన జ్ఞానము, భగవంతుడి పట్ల మనల్ని ఆకర్షితం చేసేటిది, అది విశేషమైన జ్ఞానం అంటే. సో అందులో మనం నేర్చుకునేది అంటే ఫిక్స్ మైండ్ ఆన్ కృష్ణ, మనసుని కృష్ణుడి మీద సంలగ్నం చేసుకొని ఉంచాలి అని అన్నారు. అండ్ మనం తెలుసుకోవాల్సిన విశేషమైన జ్ఞానం ఏంటి అంటే కృష్ణుడు అన్నిటికీ కూడా సర్వకారణ కారణః. సో అన్నిటి యొక్క ఉద్భవం కృష్ణుడి నుంచే వచ్చింది అని. కాబట్టి మనం చేయాల్సింది ఏంటి? సరెండర్ టు కృష్ణ. దేవీ దేవతలను మనం కొలవడం మానేసి, లేకపోయిందా భగవంతుడి యొక్క అవ్యక్త రూపాన్ని కొలవడం మానేసి దేవాది దేవుడైన కృష్ణుడు భగవాన్ స్వరూపానికి మనం శరణాగతి పొందాలి. అది మనం తెలుసుకున్నాం 7వ అధ్యాయంలో. నెక్స్ట్ 8వ అధ్యాయం అక్షర బ్రహ్మయోగము. సో కృష్ణుణ్ణి మనం
శరీరం త్యాగం చేసేటప్పుడు అంతకాలేచ మామేవ స్మరన్ ముక్త్వ కలేవరం యా ప్రయాతి సమద్భావం యాతి నా తత్ర సంశయ. శరీరం విడిచిపెట్టేటప్పుడు కృష్ణుడు, దేవాది దేవుడైన కృష్ణుడిని తలుచుకుంటూ ఉన్నాము అని అంటే వారు ఖచ్చితంగా భగవంతుడి లోకానికి చేరుకుంటారు. 2వ అధ్యాయంలో చెప్పినట్టుగా మనమందరం కూడా ఆత్మస్వరూపులం. సో బ్రహ్మన్ మనమంతా కూడా. సో కానీ ఎటువంటి బ్రహ్మన్, ఎటువంటి ఆత్మ అని అంటే అవినాశి అయిన ఆత్మ. మనం అక్షరులం, మనం ఎప్పటికీ కూడా మనం నాశనం కాలేము. కాబట్టి భయం దేనికి? మనల్ని ఎవరు నాశనమే చేయలేరు. మనల్ని ఎవరైనా నాశనం చేయగలంటే అది మనకి మనమే. ప్రాపర్గా భక్తి లేకుండా శరణాగతి పొందకుండా ఉంటే నాశనం అవుతాం. సమయం వృధా చేస్తూ ఉన్నాము, భగవంతుడికి మనం శరణాగతి పొందటం లేదు అని అంటే అది సమయం వృధా చేయడం. అక్కడ క్షరులం అయిపోతున్నాం. క్షరులం కాబట్టే ఇన్ని జన్మలుగా మనం జన్మాంతరాలుగా ఇదే శరీరంలోని, అంటే ఇటువంటి శరీరం మనం మాటి మాటికి తీసుకుంటూనే ఉన్నాము. సో ఈ పంచభూతాలతో కలిగి ఉండేటిది ఈ శరీరాన్ని మాటి మాటికి తీసుకుంటున్నాం. నశ్వరమైన శరీరం, కుళ్ళిపోయే శరీరం, మర్త్యలోకంలోనే ఉన్నాము. కానీ మనం ఎప్పుడైతే తెలుసుకుంటామో నేను అక్షరుణ్ణి, ఎప్పుడు అక్షరులం అవుతాం? భగవంతుడికి నేను దాసుణ్ణి నేను తెలుసుకున్నప్పుడు మనం అప్పుడు అక్షరులం అయిపోతాం. సో అది కూడా ఎప్పుడు? కృష్ణుడికి శరణాగతి పొందేటప్పుడు అండ్ శరీరం త్యాగం చేసేటప్పుడు భగవంతుడిని తలుచుకోవాలి. లేదు కృష్ణుడిని తలుచుకోకుండా ఇంకేదైనా తలుచుకుంటున్నామనంటే దానికి కూడా కృష్ణుడు చెప్పేశారు, యమ్యం వాపి స్వరం భావం తజంతంతే కలేవరం తాం తామేవైతి కౌంతేయ సదా తద్భావ భావితః. ఏమి తలుచుకొని మనం శరణాగతి, భగవంతుడు నీ కాకుండా ఇతరది ఏం తలుచుకొని మనం శరీరాన్ని త్యాగం చేసినా దానికి అనుగుణంగానే మనకు కొత్త శరీరం వస్తుంది అని. కానీ భక్తులకు మాత్రం ఎప్పటికీ అది జరగదు అని అంటున్నారు. ఎందుకు అని అంటే అనన్యమైన భక్తి ఎవరికైతే ఉంటుందో వారు భగవంతుడి దగ్గరే చేరుకుంటారు. సో ఇప్పుడు 9వ అధ్యాయం మోస్ట్ కాన్ఫిడెన్షియల్ నాలెడ్జ్, అతి గుహ్యతమైన శాస్త్రం ఇది. సో దీంట్లోని ఎలాగ మనం ప్రాక్టీస్ చెయ్యాలి అనే దాని గురించి చెప్తున్నారు. ప్రాక్టీస్ ఆఫ్ అనన్య భక్తి. కృష్ణ ఈజ్ పార్షియల్ టు అనన్య భక్తాస్. అనన్యమైన భక్తి ఎలా చేయొచ్చు? అండ్ మనం చాలా మంది అనుకుంటాము ఇదేమైనా రాకెట్ సైన్సా అనన్యమైన భక్తి. రాకెట్ సైన్స్ అంటే ఏంటి అని అంటే దాన్ని రకరకాలుగా మనకి క్యాలిక్యులేషన్స్ అవంతా ఉంటాయి. చిన్న క్యాలిక్యులేషన్ ఎర్రర్ అయినా సరే కూడా మనం మిస్టేక్ అయిపోయింది అని అంటే మాత్రం రిజల్ట్స్ దొరకదు. మరి అలాంటప్పుడు ఈ అనన్యమైన భక్తి అంత కష్టమైనదా అంటే దానికి కూడా సమాధానం ఇచ్చేశారు. రాజ విద్య రాజగుహ్యం పవిత్రమిదోత్తమం ప్రత్యక్షావగం ధర్మ్యా శుశకం కర్తుం అవ్యయం. సో ఇది విద్యలకే రారాజు. మామూలుగా భౌతిక ప్రపంచంలోని విద్యలకి రాజు దేన్ని అంటారు? ప్రతిదానికి ఏదో ఒక రాజు అని అంటారు. అడవికి రాజు ఎవరు? అడవికి రాజు ఎవరు? సింహం. పక్షులకి రాజు గరుత్మంతుడు. అలాగే సర్పాలకి రాజు వాసుకి. వాసుకినా ఆదిశేషు. సో అదే రకంగా విద్యలకి రారాజు ఏది అని అంటే భగవద్గీత. సో అది ఇక్కడ 9వ అధ్యాయంలో చెప్పేశారు. రాజ విద్య అండ్ సీక్రెట్స్ లోకి కూడా అతి పెద్ద సీక్రెట్ అంటూ ఏదైనా ఉన్నది అని అంటే అదే భగవద్గీత. మామూలు సీక్రెట్ కాదు, అది గుహ్యతమైన శాస్త్రం. రాజ విద్య రాజగుహ్యం. అండ్ ఇది ఏదో భౌతికమైనటిది మనకి లేకపోయిందా, ఏదో ఊరికనే మన స్వార్థాన్ని మనకి లోభాన్ని మనకి పూర్తి చేసేదా అంటే కాదు. పవిత్రమైనది. పవిత్రం ఇదం ఉత్తమం. ఉత్తమమైనటిది ఇది. ప్రత్యక్షావగమం ధర్మ్యం. మనకి ప్రత్యక్షంగా డైరెక్ట్ గా మనం కొన్నిటి మనం తెలుసుకోలేము. నేను ఈ శరీరాన్ని కాదు, నేను ఆత్మని. అది తెలుసుకోవాలి అని అంటే మనం మరణం దాకా మనం వెయిట్ చేయాలి. మరణించేటప్పుడు మాత్రం మనకు తెలుస్తుంది. ఆత్మస్వరూపాలుగా ఎప్పుడైతే మనం తిరుగుతూ ఉంటామో అప్పుడు మనకు తెలుస్తుంది. ఇంతకాలం జీవితకాలం అంతా కూడా నేను ఈ శరీరాన్ని అనుకుంటూ తిరిగాను,
నా దగ్గర ధనం ఉన్నది, నా దగ్గర ప్రఖ్యాతి ఉన్నది, లేకపోయిందా నా దగ్గర జనాలు ఉన్నారు, అన్నిటికీ గర్వం నేను పడుతూ ఉన్ను. ఇది ఏంటి? ఇదేది నేను కాదా? అయితే నేను ఆత్మస్వరూపాన్న. అందుకోసం ఆదిశంకరాచార్యుల వారు చాలా అద్భుతంగా కీర్తనలు రాశారు. మా కురుధన జన యౌవన గర్వం హరతి నిమేష కాలాసర్. సో ఇవన్నీ కూడా హారతి కర్పూరం లాగా కొద్ది క్షణాల్లో ఇవంతా కూడా పోతుంది. సో మనమంతా కూడా ఇంతకాలం అయ్యో నేనేంటి శరీరం అనుకున్నాను కానీ కాదా అనేసని అది మనం తెలుసుకోలేము, అది ప్రత్యక్షంగా తెలుసుకోలేము. కాకపోతే ఈ అనన్యమైన భక్తిని ఎలా ప్రాక్టీస్ చేయాలనేది అది చాలా చాలా సింపుల్ గా మనకి ఇక్కడ కృష్ణుడు చెప్పేస్తున్నారు. ప్రత్యక్ష భగవం ధర్మ్యం అంటే ధర్మాన్ని. ధర్మం అంటే ఏంటి? ధర్మస్తు సాక్షాత్ భగవత్ ప్రణీతం. దీన్ని ప్రత్యక్షంగా మనం తెలుసుకోవచ్చు. అండ్ అంతేకాదు, అన్నిటికంటే ఇంపార్టెంట్ ఏంటంటే శుశుకం కర్తుమవ్యయం, చాలా చాలా ఆనందంగా చేసుకోవచ్చు. ఇప్పుడు కృష్ణ కాన్షియస్నెస్ లోని డాన్స్ చేయడం, విగ్రహాల ముందు డాన్స్ చేయడం, ఈ డాన్స్ పోనీ ఏమైనా కష్టమైన స్టెప్పా? మనకి ఏమైనా అక్కడ భరతనాట్యం చేయమని చెప్తున్నారా? స్టెప్ కొద్దిగా తప్పు అయిందని అంటే డిస్క్వాలిఫైడ్ అన్నట్టుగా లేదు. దీన్ని స్వామీజీ స్టెప్ అంటారు అందరు చేసేది. చాలా సింపుల్. అండ్ దీంట్లో రాంగ్ స్టెప్ అంటూ ఏదీ లేదు. ప్రతి ఒక్కరు వేసే స్టెప్ ఎక్సలెంట్ స్టెప్పే. అసలు డాన్స్ వేసారు అని అంటేనే విగ్రహాల ముందు కృష్ణుడు ఆనందపడిపోతారు. చప్పట్లు కొట్టడం, కృష్ణుడు ముందు సంకీర్తన జరిగేటప్పుడు చప్పట్లు కొట్టడం అనేది అది అతి ఉత్తమమైనటిది. ఎన్నో ఎన్నో జన్మలలోని మనం ఆకట్టుకున్న పాపాలన్నీ కూడా పటాపంచలైపోతాయి. మామూలుగా చప్పట్లు శబ్దం వచ్చిందని అంటే పక్షులు ఎగిరిపోతాయి. మన పాపా రూపాల్లో ఉండే పక్షులన్నీ కూడా ఒక్కసారితో ఎగిరిపోతాయి సంకీర్తన జరిగేటప్పుడు చప్పట్లు కొడుతున్నామని అంటే. సో ఇది మనకి ఎంతో ఆనందకరమైనది. శుశుకం కర్తుమవ్యయం. సో అదే రకంగా అనన్యమైన భక్తి మీరు అనుకుంటున్నట్టుగా ఏమాత్రం కష్టం కాదయ్యా బాబు, శుశుకం కర్తుమవ్యయం, చాలా చాలా ఆనందంగా చేసుకోవచ్చు అని అంటున్నారు. The very beginning of Bhagavad Gita, the first chapter is more or less an introduction to the rest of the book. So ఒక రకంగా రెండవ అధ్యాయం మూడవ అధ్యాయం మనకి ఇంట్రొడక్షన్. అండ్ ఇన్ ది సెకండ్ అండ్ థర్డ్ చాప్టర్స్ ది స్పిరిచువల్ నాలెడ్జ్ డిస్క్రైబ్డ్ ఈస్ కాల్డ్ కాన్ఫిడెన్షియల్. సో మనకి ఇంట్రొడక్షన్ మొదటి అధ్యాయం, రెండవ అధ్యాయం మూడవ అధ్యాయం బేసిక్ లెవెల్ కాన్ఫిడెన్షియల్. గుహ్యాత్ topics discussed in 7th and 8th chapters are specifically related to devotional service. భక్తి యుక్త సేవ గురించి చెప్పుకున్నది కాబట్టి అది గుహ్య తరం 7 మరియు 8. And because they bring enlightenment in Krishna consciousness, they are called more confidential. అది గుహ్య తరం అని అంటారు. But the matters which are described in the 9th chapter deals with unalloyed devotion. శుద్ధ భక్తితోని మనకి ఉంటుంది. అంటే ఈ 9వ అధ్యాయం దాకా మనం చేస్తున్నది ఏంటి అని అంటే, తేనె ఒక బాటిల్లో ఉన్నది, తేనెని మనం పైన పైన నుంచి నాకుతున్నాం అంతే. ఆ సీసాను పట్టుకొని నాకుతున్నాం. లోపల మనకు తెలుసు తేనె ఉన్నదని. అబ్బా తేనె ఎంత రుచికరంగా ఉంటుంది అని అనుకొని మనం బయట బయట నాకుతున్నాం. 9వ అధ్యాయం ఏంటి అని అంటే, ఆ తేనె బాటిల్ని తీసి మనకి నోట్లోని పోస్తున్నారు. తాగవయ్యా తాగు, తేనె తాగు, ప్రసాదమే ఇది అని. సో అంత ప్యూర్ డివోషన్ అనేది మనకి 9వ అధ్యాయంలో మనకు తెలుస్తుంది. నిజమైన భక్తి ఏంటి అనేది. Therefore this is called the most confidential. ఇది గుహ్యతమమైన శాస్త్రం అంటున్నారు. This knowledge is the king of the education. ఇది విద్యలకన్నిటికీ కూడా రారాజు, ది మోస్ట్ సీక్రెట్ ఆఫ్ ఆల్ సీక్రెట్స్. సో అన్ని శాస్త్రాలలోకి, అన్ని గుహ్యాల్లోకి ఇది గుహ్యతమమైన శాస్త్రం. ఇట్ ఈస్ ది ప్యూరెస్ట్ నాలెడ్జ్, చాలా పవిత్రమైనది. అండ్ బికాస్ ఇట్ గివ్స్ డైరెక్ట్ పర్సెప్షన్ ఆఫ్ ది సెల్ఫ్ బై రియలైజేషన్, ఇట్ ఈస్ పర్ఫెక్షన్ ఆఫ్ రిలీజియన్. ఇది ధర్మానికి ఇది పరాకాష్ఠ. ఎందుకోనంటే డైరెక్ట్ రియలైజేషన్ తెస్తుంది. ఇట్ ఈస్ ద పర్ఫెక్షన్ ఆఫ్ రిలీజియన్.
ధర్మానికి ఇది పరాకాష్ఠది. ఇట్ ఈజ్ ఎవర్ లాస్టింగ్. ఇది ఏదో కొంతకాలంగా ఉండేటిది కాదు, కొంతకాలాన్ని ఆనందం ఇచ్చేటిది కాదు, ఎల్లవేళలా మనకి ఆనందాన్ని ప్రసాదించేటువంటి మనకి ఒక గుహ్యతమమైన శాస్త్రం ఇది. సో thus the process of devotional service of Krishna consciousness is the king of all education and the king of all confidential knowledge. కృష్ణుణ్ణి దేవాది దేవుడుగా భావించడము, కృష్ణుడికి సేవ చేసుకోవడం, దాంట్లోని ఆనందాన్ని వెతుక్కోవడం అనేది అది మామూలు జనాలు చేయగలిగేటిది కాదు. ఎవరు పడితే వారు చేయలేరు. కృష్ణ అనే నామం రావాలి అని అంటే నోటి నుంచి ఎన్నో ఎన్నో జన్మలుగా మనం భక్తి చేసుకొని ఉండాలి, లేకపోతే గొప్ప భక్తుడు ఎవరో మన మీద కరుణించుండాలి. నారదముని, లేకపోతే గురు శిష్య బృందంలో వచ్చిన వారు, అటువంటి వారెవరో కరుణిస్తే గాని కృష్ణ నామం అనేది మనం నోటి నుంచి రాలేదు. చాలా మంది అనుకుంటారు జపమేముంది చేసేస్తానులే అని, కానీ చేయలేరు. ఎందుకు అనంటే నామము వారి మీదకి కరుణించదు. నామం అలా రాదు ఊరికనే. గొప్ప ఋషి అయిన వాల్మీకి ఎప్పుడైతే బోయవాడుగా ఉన్నో అతని నోటి నుంచి అతను సాక్షాత్ అతన్ని ఇనిషియేషన్ ఇచ్చింది కూడా ఎవరు? నారదముని. నారదమునే చెప్పారు రామనామం పఠించవయ్యా, జపం చేయి అని. చేయలేకపోయారు ఆయన. నోటి నుంచి నామం రాలేదు, అన్ని పాపాలు చేశారు ఆయన. రామ అని పలకలేకపోయారు. కాబట్టి గురువు అనేవారు సహజంగానే చాలా కరుణామయుడు కాబట్టి రామ అని పలకలేకపోతున్నారు అని అర్థం చేసుకొని నారదముని, నువ్వు ఇంతకాలం కేవలం సంహరిస్తూ వచ్చావు, సరే అదే పేరు జపించు, మరా మరా అని జపించు. మరా అని అంటే సంస్కృతంలోని చంపేశాను లేక చనిపోయాడు అని, ఆ రకంగానే జపించు అని. సో ఆ రకంగా జపించు అని అన్నారు. సో అదే నామాన్ని జపిస్తూ వచ్చారు, మరా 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 మరా. సో ఆ రకంగా జపిస్తూ వచ్చిన దానివల్ల ఆ మరా కాస్త రామ అయిపోయింది. నామ జపం ఎంత పవర్ఫుల్ అంటే, ఒక బోయవాడు ఎంతో మందిని, ఎన్నో పక్షులని, ఎన్నో జీవులని సంహరించి కేవలం తన జిహ్వా చాపల్యం కోసం అని. మహాభారతంలో రాసున్నారు మాంసము అంటే ఏంటి అని. మనం మామూలుగా మాంసము మాంసము అంటాం కదా, మాంసము అంటే ఏంటి, ఆ పదం ఎక్కడి నుంచి వచ్చింది అని అంటే మాంసః భక్షయతే ఇతి. అతను సంహరించుకొని అతను భక్ష్యము అంటే అతని జిహ్వా చాపల్యాన్ని కేవలం ఆయన సంతృప్తి పరుచుకునే దానికోసమని ఆయన నన్ను సంహరించుకొని ఆయన తింటున్నాడు. అది కూడా క్షణిక జిహ్వా చాపల్యం కోసం. కాబట్టి ఓ భగవంతుడా, నా తప్పు లేదు, నా తప్పు లేకపోయినా ఆయన కేవలం నన్ను తన జిహ్వా చాపల్యం కోసం అని నన్ను సంహరించుకొని, నేను కూడా అతనిలాగానే జీవుణ్ణి, అతనిలాగానే, ఎవరో పైవాడిని కాదు నేను, కానీ నన్ను సంహరించుకొని ఆయన తింటున్నాడు. కాబట్టి వచ్చే జన్మలోని ఇంకా ఎందుకు అని అంటే ఆబ్వియస్లీ నేచర్ ఆఫ్ లా అనేది అది చాలా కఠోరమైనది. భగవంతుడు ఇక్కడ ఒక జడ్జి లాంటి వారు, ఎవరికి కూడా ఎక్కువ పార్షియల్ గా ఉండరు, ఎవరికి కూడా ద్వేషించరు కూడా. చట్టం తన పని చేసుకోబోతుందంటారు, అదే రకంగా ఇక్కడ నేచర్ అనేది, ప్రకృతి అనేది తన పని తను చేసుకొని వెళ్తారనమాట. భగవంతుడు కేవలం అనన్యమైన భక్తులకు మాత్రమే కాస్త పార్షియల్ గా ఉంటారు, కానీ మిగతా వారి విషయంలో జోక్యం చేసుకోరు. సో నేచర్, ప్రకృతి, భగవంతుడి యొక్క దాసులు వీళ్ళంతా కూడా త్రిగుణాలు. సో వాళ్ళు వాళ్ళ కర్తవ్యాన్ని వారు చేసుకుంటూ వెళ్ళాలి. వారి యొక్క రెస్పాన్సిబిలిటీని వారు పూర్తి చేస్తారు. సో వారి ఏదైనా సరే కూడా పనిష్మెంట్ ఇవ్వాలి అని అంటే వీరు చేసిన పాపాల వల్ల వీరికి పనిష్మెంట్ అనేది దొరుకుతుంది. పాపాలు చేశారు వీరు, కాబట్టి భగవంతుడు కూడా వారిని ఆపరు. వీరు చేసిన పాపాల కోసం అని వీరికి పనిష్మెంట్స్ ఇస్తారు. సో మాంసః భక్షయతే ఇతి. సో
వారు ఎవరైతే వీరిని జిహ్వా చాపల్యం కోసమని సంహరించుకొని తింటారో వచ్చే జన్మలోని ఎవరైతే సంహరించారో వారు సంహరించబడతారు. ఎవరైతే సంహరించబడ్డారో వారే మళ్ళీ సంహరిస్తారు. సో ఆ రకంగా ఎన్ని జీవులనైతే వారు సంహరించారో అన్ని సార్లు మళ్ళీ జన్మ తీసుకోవాలి. సో ఇది సంసార చక్రం. ఇది దీంట్లోనే చిక్కుకుపోయి ఉంటాము. కానీ భక్తులు హరే అనేవారు కృష్ణ ప్రభుజీ. హరే కృష్ణ. సారీ టు ఇంటరప్ట్ యూ ప్రభుజీ. ఇక్కడ మాంసం గురించి ఒక ప్రశ్న ఉంది, అడగచ్చా ప్రభుజీ? అడగండి మాతాజీ. సారీ టు ఇంటరప్ట్ యూ ప్రభుజీ. పర్లేదు. ప్రభుజీ యాక్చువల్గా ఈ క్లోజ్డ్ బుక్ అసైన్మెంట్స్ లో కూడా ఒక సెకండ్ చాప్టర్ లో ఒక క్వశ్చన్ లో అది మాంసము అంటే యజ్ఞాలలో కనుక పశువుల్ని బలిస్తే అది హింసగా పరిగణించబడదు అని ఒక క్వశ్చన్ వచ్చింది ప్రభుజీ. దానికి ఆన్సర్ యాక్చువల్గా ప్రభుపాద పొరపాట్లో ఏమిచ్చారంటే యజ్ఞయాగాదులలో కనుక పశువుల్ని బలిస్తే దాన్ని హింసగా పరిగణించబడదు, ఎందుకంటే ఆ పశువుకి మళ్ళీ మానవ జన్మ వస్తుంది, అలాగే ఆ బ్రాహ్మణులకు కూడా స్వర్గలోకాన్ని పొందుతారు, అందుకని అది హింసగా పరిగణించబడదు అని రాశారు. జనరల్ గా యాక్చువల్గా ఇట్లా మనం బలి అనేది తమో గుణంలో ఉన్నప్పుడు అంటే కాళీమాత కాళీమాత వర్షిపరుస్తూ ఇట్లా బలి ఇచ్చి అది తింటారు కదా. బట్ నేనైతే ఏం విన్నానంటే తిరుమలలో ఈవెన్ వెంకటేశ్వర స్వామికి కూడా మాంసము నివేదన చేస్తారు అని, అంటే ప్రత్యక్షంగా అక్కడ ఉన్న సర్వీస్ చేసే వాళ్ళే మాకు చెప్పారనమాట. సో అంటే ఇప్పుడు విష్ణుమూర్తి కదా ప్రభుజీ, ఆయన సత్వగుణంలో ఉంటారు కదా, మరి వాళ్ళకి ఆఫర్ చేయకూడదు కదా అట్లా మాంసం అలాంటివి, మరి అది తప్పు కాదా? నాకు తెలిసినంత అప్పుడు చేయలేదమ్మా, మేము ఎప్పుడు వినలేదు. తిరుపతిలో ఉన్నా కూడా మీకు ఇట్లాంటి న్యూస్. మాది కూడా తిరుపతి మాతాజీ. తిరుపతిలోని మేము ఆల్మోస్ట్ ఒక 35 ఏళ్ల నుంచి మా పేరెంట్స్ ఉంటున్నారు. అండ్ అదర్వైజ్ మా పేరెంట్స్ ది మా ఫాదర్ వాళ్ళది తిరుపతే. సో మేము ఇంత దాకా ఎక్కడ కూడా మేము కూడా ఏం లేదు. 50 ఏళ్ళుగా ఉన్నాం, మేము కూడా ఏం లేదు. ఓకే, హరే కృష్ణ. సో ఓకే, దీని గురించి జస్ట్ చెప్తాను నేను. ఇలా ప్రభుపాదులు వారు చెప్పింది ఏం చెప్పారు అని అంటే ఇది కాళికా మాతకి అర్పించడం అనేది అది మనకి వేదాలలో రాసి ఉన్నది. ఓకే, ఫైనల్లీ అసలు చెప్తాను నేను. 2 రకాలుగా జీవ హింస అనేది చేయబడుతుంది. ఒకటి భగవంతుడికి అర్పించే దానికోసమని. భగవంతుడికి ఎందుకు అర్పించాలి అని అంటే అది కూడా వారి జిహ్వా చాపల్యం కోసమని కాదు, ఆ జంతువుకి మోక్షము అనగా మోక్ష పదంలోని ఆ జంతువుకి సహాయపడే దానికోసమని. మోక్షం జంతు రూపంలో ఉండేటప్పుడు మోక్షం అనేది రాదు, మానవ జన్మ అనేది వస్తుంది. సో మానవ జన్మ వీలైనంత త్వరగా వారికి వచ్చే దానికోసమని ఆ జంతువునే వారు ఆ జంతువుకి వీలైనంత త్వరగా మానవ జన్మ వచ్చి అక్కడి నుంచి వారు భక్తిలోని అతి త్వరగా వచ్చి వారు భగవంతుడి లోకానికి చేరుకునే దానికోసమని ప్రార్థన చేయడానికి మనకి వేదాలలోనే రాసినది ఏంటి అని అంటే, వేదాల్లోని కూడా 96% ఉండేది కర్మకాండ గురించే. కర్మకాండలోని ఒక భాగం ఏంటి అని అంటే ఈ జీవ జంతువులకి మానవ స్వరూపం వచ్చేది ఏ రకంగా అనే దానికి వారు కొన్ని ఇది చెప్పున్నారనమాట. దాన్ని వారి జిహ్వ చాపల్యం తీసుకునే దానికి కాదు. ఫర్ ఎగ్జాంపుల్ అశ్వమేధ యాగం అనేసి మనం విన్నాము రామాయణంలోని. అశ్వమేధ యాగంలోని కూడా అది చేసిన తర్వాత ఆ గుర్రాన్ని జంతువుని బలి ఇస్తారు. సో ఆ రకంగా కాకపోతే దాన్ని భుజించే దానికోసమని కాదు, ఆ గుర్రం జన్మ నుంచి అది మానవ జన్మ వచ్చే దానికోసమని ఆ రకంగా. కాకపోతే దాని తర్వాత ఏమైంది అని అంటే ఇది వేదాలలోని ఈ రకంగా ఉన్న దాని వల్ల అందరూ కూడా దాన్ని దుర్వినియోగపరుస్తూ ఉన్నారు. దానివల్ల ఏమైంది అని అంటే బౌద్ధావతారంలోని కృష్ణుడు జన్మ తీసుకున్నారు. కానీ కృష్ణుడిని ఎక్కడ కూడా మనము బుద్ధ రూపంలోని మనం కృష్ణుడిని ఎక్కడా కొలవము. మీరు టెంపుల్స్ చూసినట్లయితే నరసింహ అవతారాన్ని కొలుస్తాము, రామ అవతారాన్ని కొలుస్తాము, ఆ రకంగా కొలుస్తాము. కానీ ఎక్కడ కూడా బుద్ధావతారాన్ని మనం ఇస్కాన్ మందిరాల్లో ఎక్కడ కొలవము. దో అతను కృష్ణుడే అయినప్పటికీ కూడా అతని ఉద్దేశం అక్కడ వేరే. అక్కడ భగవంతుడి లాగా అతను రాలేదు. ఏంటి అని అంటే వేదాలలోని ఈ రకంగా చెప్పి ఉన్నారు. దానివల్ల అందరూ కూడా ఏంటి అని అంటే వేదాలని వారు
ఒక ప్రామాణికంగా తీసుకునేసి ప్రతి ఒక్కరు ఎవరు పడితే వారందరూ కూడా జంతువుల్ని సంహరించడం మొదలుపెట్టారు. సో అందుకోసమని బుద్ధ అవతారంలోని కృష్ణుడు జన్మ తీసుకున్నారు. వేదాలన్నింటినీ పక్కన పెట్టేయండి, అహింస అనేది పాటించండి, ఎవరిని కూడా సంహరించేదానికి లేదు, జీవ జంతువులను కూడా సంహరించేదానికి లేదు అని. దాని తర్వాత ఏమైంది అని అంటే ఈ వేదాలను పక్కన పెట్టేసిన దానివల్ల భక్తి అనేది కూడా మానేశారు. జీవ సంహారం అనేది మానేశారు, కానీ భక్తి అనేది కూడా మానేశారు. కాబట్టి శంకరాచార్యుల వారు శివుడే, రుద్రుల వారే సాక్షాత్ శంకరాచార్యుల వారు. అతను వచ్చి అతని ఉద్దేశం కూడా వేరే ఒకటి ఉన్నది. అతనేంటి అని అంటే బౌద్ధులందరినీ కూడా మన అఖండ భారతం నుంచి దూరంగా చేసి పడేశారు అందరినీ. యాక్చువల్గా బుద్ధుడు అవతరించింది భారతదేశంలోనే, బౌద్ధ గయా అంటారు, బీహార్లో ఉంది అది. కానీ ఎవరైతే బుద్ధిస్ట్ ఉన్నారో వాళ్ళందరూ ఏదర్ మనకి జపాన్, చైనా అలాంటి కంట్రీస్ లో కనిపిస్తారు. ఇండియాలో దాన్ని ప్రాక్టీస్ చేసే వాళ్ళు తక్కువే. కానీ వాళ్ళందరినీ కూడా శంకరాచార్యుల వారు వచ్చి తరిమేశారు, దేశానికి అఖండ భారతం నుంచి దూరంగా పంపించేశారు. ఎందుకు అని అంటే వారు భక్తి లానీయకుండా చేశారు. సో ఈ రకంగా మల్టిపుల్ రీజన్స్ ఉన్నాయి. ఎక్కడ కూడా భగవంతుడికి, వెంకటేశ్వర స్వామికి మాంసము అర్పించినట్టుగా ఎక్కడా లేదు. అతని యొక్క చిన్న నుంచి చిన్న చరిత్ర మీరు తిరిగేసినా సరే కూడా ఎక్కడ కూడా మాంసం అర్పించడం అనేది భగవంతుడికి లేనే లేదు. అతని కాకపోతే కొన్ని నేను విన్నాను చరిత్రలు, ఏంటి అని అంటే ఒక కుమ్మరివాడు విరిగిపోయిన కుండలోని పెరుగన్న నైవేద్యం పెట్టారు భగవంతుడికి. ప్రతిరోజు అతని ప్రతిమని తయారు చేసి, నేను ఈరోజు ఈ కుండలు అమ్ముకొని వచ్చిన ధనంతో నేను కొండకు వస్తాను అని ఇది నమస్కారం పెట్టుకుంటారు. కాకపోతే ఆయనకి ఎప్పటికీ కుదరకపోయేసరికి ఆఖరికి వెంకటేశ్వర స్వామి వచ్చేస్తారు. ఏమయ్యా, నువ్వు నా దర్శనం చేసుకోవాలనుకున్నావు, నేనే వస్తున్నాను ఈ రోజని. అప్పుడు ఏం ఆయనకి భోగం పెట్టాలో అర్థం కాక అప్పుడే తయారైన పెరుగన్నని ఒక విరిగిపోయిన కుండ ముక్కలోనే అతను పెట్టేస్తారనమాట. స్వామి మీరే వచ్చారు, ఇదిగోండి స్వీకరించండి స్వామి అని. అతని గుర్తుగా ఇప్పటికీ కూడా ఒక మంచి కుండని తయారు చేసి దాన్ని పగలగొట్టి మిగతా లడ్డూ ప్రసాదం అవేవి కూడా భగవంతుడి యొక్క, వెంకటేశ్వర స్వామి గర్భగృహం లోపలికి వెళ్ళి నైవేద్యం పెట్టబడవు. కేవలం పెట్టబడేది ఏదైనా ఉన్నది అంటే ఆ పెరుగన్నం అదిగిపోయి విరిగిపోయిన కుండ ముక్కలోనే పెడతారు ఇప్పటికీ కూడా. అవన్నీ కూడా ఉన్నాయి, కానీ ఎక్కడ కూడా మాంసము అనేది ఇది నైవేద్యం పెట్టే ఆస్కారమే లేదు. కేవలం వెంకటేశ్వర స్వామిగా కాదు, కృష్ణుడు లేక నారాయణుని గుడిల్లోని ఎక్కడ కూడా మాంసము దరిదాపుల్లో కూడా తెచ్చేదానికి లేదు. దానికోసమని కాళీమాత గుడిలో చేస్తారు, అది కూడా అవిధి పూర్వకమైనది. శ్రీల ప్రభుపాదుల వారు ఇప్పటికీ చాలా జగాలను చెప్పున్నారు, ఏంటి అని అంటే కాళీమాతకి నైవేద్యం పెడతారంటారు, కానీ అది కూడా అవిధి పూర్వకమైనది. ఎందుకనంటే దానికోసం క్వాలిఫైడ్ బ్రాహ్మణాస్ ఎవరు లేరు, దానికి చదవాల్సిన మంత్రాలు అవి చదివే రకంగా. సో అది సరైన పద్ధతి కానే కాదు. మాంసము అనేది మాంసః భక్షయతే ఇది. సో ఈ కాలంలో ఎవరైనా నైవేద్యం పెడుతున్నారు అని అంటే వారు కేవలం జిహ్వా చాపల్యం కోసమే పెడుతున్నట్టుగా, వారికి మళ్ళా జన్మ తీసుకోక తప్పదు. ఓకే మాతాజీ. సో అండ్ ఇట్ కెన్ బి ఎగ్జిక్యూటెడ్ జాయ్ఫుల్లీ వితౌట్ డిఫికల్టీ. సో చాలా ఆనందంగా. హరే కృష్ణ. therefore one should adopt it. కాబట్టి ఖచ్చితంగా ప్రతి ఒక్కరు దాన్ని అవలంబించాలి అని అంటున్నారు. సో మరి కృష్ణాస్ రిలేషన్షిప్ విత్ మెటీరియల్ వరల్డ్. సో ఈ 9వ అధ్యాయంలోని ఇంకా కృష్ణుడి యొక్క కొన్ని శక్తుల గురించి చెప్పున్నారనమాట. క్రియేషన్ రెస్ట్స్ ఆన్ కృష్ణ. సో ఈ సంసారం అంతా కూడా, ఈ సృజన అంతా కూడా కృష్ణుడి వల్లనే జరుగుతోంది. ఇప్పుడు మనం ఒక అందమైన ఒక ముత్యాల మాల లేకపోతే వజ్రాల మాల మనం చూసాము అని అంటే ఎంతో అందంగా ఉంటుంది ఆ వజ్రాల మాల కానీ ముత్యాల మాల కానీ. కానీ ఆ మాల అంత అందంగా ఉన్నది అని అంటే దానికి కారణం ముత్యాలు మాత్రమే కాదు, ముత్యాలన్నిటినీ కూడా ఒకే దారంలోని దాన్నంతా కూడా ఉంచిన దాని వల్ల ఒకదాని పక్కన ఒక ముత్యం అనేది అంత అందమైన ఆకారంలో ఉంటుంది. మత్తః పరతరం నాణ్యత్ కించిదస్తి ధనంజయ. సో ఈ రకంగా వాటన్నిటినీ కూడా ఆ దారం ఎవరు అని అంటే కృష్ణుడు. సో అదే రకంగా మనకి అన్ని కూడా ఈ లోకమంతా కూడా నడుస్తోంది అని అంటే అది కృష్ణుడు వల్లనే. కానీ
కృష్ణుడు దాని నుంచి వేరే, కృష్ణుడు దాన్ని చూసుకోరు. ఏ రకంగా అంటే దానికి శ్రీల ప్రభుపాదుల వారు ఒక ఉపమానం ఇచ్చారు. ఒక రాజు మరియు ఇతర మంత్రిగణాలు. సో ఇక్కడ కూడా మనం చూసినట్లయితే ప్రైమ్ మినిస్టర్ అందరికంటే పెద్ద అథారిటీ, కానీ వారి అండర్లోని ఒక్కొక్కరు సపరేట్ ఇది ఉన్నారు. ఎడ్యుకేషన్ మినిస్ట్రీ, ఫైనాన్స్ మినిస్ట్రీ, హోమ్ మినిస్ట్రీ. ఎడ్యుకేషన్ మినిస్ట్రీ అదే రకంగా కృష్ణుడు అండర్లోని, కృష్ణుడు ప్రెసిడెంట్, హెడ్ ఆఫ్ ది డిపార్ట్మెంట్ మొత్తం అంతటికీ కూడా. ఎడ్యుకేషన్ మినిస్ట్రీ సరస్వతీదేవి మరియు వినాయకుడు. అదే రకంగా మరి ఫైనాన్స్ మినిస్ట్రీ అంటే కుబేరుడు మరియు లక్ష్మీదేవి. సో ఈ రకంగా హోమ్ మినిస్ట్రీ అంటే దుర్గాదేవి. సో ఈ రకంగా ఒక్కొక్క డిపార్ట్మెంట్ లో కూడా వాళ్ళు చూసుకుంటారు. సో డిపార్ట్మెంట్స్ ప్రకారంగా వాళ్ళందరినీ కూడా డివైడ్ చేస్తున్నారు. సో ఎవ్రీథింగ్ ఆన్ కృష్ణాస్ ఆర్డర్. సో ప్రతి ఒక్కటి కూడా కృష్ణుడి దగ్గర ఫైనల్ అథారిటీ కృష్ణుడు. ఒక కంపెనీలోని ఏదైనా ఎవరినైనా సరే కూడా మనం తీసుకోవాలన్నా, ఎవరినైనా లేకపోతే జీతం పెంచాలన్నా, ఎంత పెరగాలి, అలాంటి రూల్స్ అంతా కూడా డిసైడ్ చేసేది ఎవరు అని అంటే కంపెనీ యొక్క ఎండి డిసైడ్ చేస్తారు. సో దాన్ని మిగతా డిపార్ట్మెంట్స్ వాళ్ళు దాన్ని పాటించాల్సి ఉంటుంది. మనకు కనిపించేది ఏంటి అని అంటే నెక్స్ట్ ఇమ్మీడియట్ బాస్ మనకి ఏదో చేస్తున్నారు అని మనం అనుకుంటాము, కానీ యాక్చువల్గా రూల్స్ డిసైడ్ చేసేది ఎవరు అని అంటే ఎండి. అదే రకంగా ఈ ఎండి ఎవరు అని అంటే కృష్ణుడు, మేనేజింగ్ డైరెక్టర్ ఎవరు అంటే కృష్ణుడు. కానీ ప్రతి ఒక్కరికి కూడా వారి యొక్క ఇండిపెండెన్స్ వారికి ఉంటుంది. కృష్ణ ఈజ్ రెస్పాన్సిబుల్ ఫర్ ఎవ్రీథింగ్ బట్ న్యూట్రల్ అండ్ డిటాచ్డ్. సో ప్రతి ఒక్కటి కూడా కృష్ణుడు వల్లనే జరుగుతుంది, కానీ దేనికి కూడా బద్ధుడై ఉండడు కృష్ణుడు. ఒక కోర్టులో మీరు చూసినట్లయితే ఆ జడ్జి అన్ని కూడా విచారాలన్నిటినీ కూడా ఇరుపక్షాల వాదనలు వింటారు. ఎవరి పట్ల కూడా వారికి ద్వేషము ఉండదు, ఎవరి పట్ల వారికి ఆసక్తి అనేది ఉండదు. కానీ అతను ఏంటంటే న్యూట్రల్ గా ఒక డిసిషన్ మేకింగ్ పర్సనాలిటీ అతను. సో రెండు పక్కన వాదనలు వినిన తర్వాత అతను ప్రూఫ్స్ బట్టి వాటి బట్టి ఒక డెసిషన్కి వస్తారు. సో వారికి పనిష్మెంట్ ఇవ్వాలన్నా లేకపోతే రివార్డ్ ఇవ్వాలన్నా సరే కూడా జడ్జి చేసేది అది పని. ఎందుకనంటే ఫైనల్ అథారిటీ ఎవరు అంటే జడ్జి, కానీ అతను డిసైడ్ చేయరు. నాకు సంబంధం లేదు, మీరు ఏం చెప్పినా సరే కూడా వీళ్ళకి ఈ పనిష్మెంట్ ఇవ్వాల్సిందే అన్నట్టుగా అన్నారు. సో అదే రకంగా కృష్ణుడు కూడా ఏంటి అని అంటే తను పెట్టిన లాస్ ప్రకారంగా ప్రతి ఒక్కరు పాటించాలి. ఆ లాస్ ని పాటించినట్లయితే ఏంటి ఆ లాస్ మనకి చెప్పేశారు. ఇది వికర్మ, ఇది కర్మ, ఇది అకర్మ. అకర్మ చేసుకోండి అయ్యా అందరూ అన్నారు. ఏదైనా సరే కూడా ఆహారం స్వీకరించే ముందు యజ్ఞ శిష్టాసనాసంతో ముచ్చంతే సర్వకిల విషయ భుంజతే తేత్వ అగం పాప ఏ పచంతాత్మ కారణాత్. ఊరికనే మీరు పాపాన్ని తినద్దయ్యా, భగవంతుడికి నైవేద్యం పెట్టుకొని తినండి అని అన్నారు. అది చేస్తే వెజిటేరియన్ ఫుడ్, అది కూడా పత్రం పుష్పం ఫలం తోయం యోమే భత్యాభయత్యతి. భక్తుడు ఏ రకంగా అయితే వారికి ఇష్టంగా ఉంటుందో ఆ రకంగా వారు భగవంతుణ్ణి ప్రేమపూర్వకంగా వారు అర్పిస్తున్నట్లయితే భగవంతుడు స్వీకరిస్తారు. ఒక తులసి దళం వేసేసి భగవంతుడికి నైవేద్యం పెట్టడం అంత కష్టం కాదు. లేదు నేను మాంసాన్నే తింటాను, లేకపోతే ఇంకేదైనా నాకు నచ్చిందే నేను తింటాను, భగవంతుడికి నేను నైవేద్యం పెట్టలేనేటివి నేను తింటాను అని అనుకుంటే పాపం తిన్నట్టుగానే. అది భగవద్గీతలో చెప్పారు, భుంజతే తేత్వ అఘం పాపం. పాపం తిన్నట్టుగానే వారు. మరి అలాంటప్పుడు భగవంతుడు మాత్రం ఏం చేయగలరు? ఏమీ చేయలేరు. కోర్టులోని జడ్జి లాగా ఉంటారు. నేను మీకు చెప్పాను, లేదు నేను పాటించను అని అన్నారు, సరే మీ ఇష్టం అని వదిలేశాను. ఇప్పుడు పనిష్మెంట్ వచ్చింది, అనుభవించాలి, తప్పదు. So by his glance, Krishna activates matter, injects jivas, but he is aloof. So ఇది ఏంటి అని అంటే భగవంతుడు ప్రతి ఒక్క దానికి కారకుడు అతను. సో అతను అనుకుంటే ప్రతి ఒక్క దాంట్లోని నిర్జీవం వాటిలోని ప్రాణం పోయొచ్చు. ఇప్పుడు పంచతత్వాలు మనకి భూమి రాపో నలో వాయు ఖమ్మనో బుద్ధి రేవచ 8 కూడా ఉన్నాయి. సో ఇవి భిన్న ప్రకృతి ఇది. కానీ దీని లోపల ఎప్పుడైతే జీవుడు వెళ్తారో అప్పుడు జీవుడు పరాప్రకృతి. సో ఈ రకంగా ఒక మ్యాటర్ లోని కూడా జీవుడిని వారు పెట్టగలరు. అది భగవంతుడికి మాత్రమే సాధ్యం. సో ఇక్కడ మనకు చెప్పున్నారు, స్మెల్ ఫ్లవర్ బట్ డు నాట్ టచ్. ఇది ఎనాలజీ, ఇది ఉపమానం ఇచ్చున్నారు.
ఏంటి అని అంటే ఒక పువ్వుని మనం సువాసన మనం చూడొచ్చు, కానీ దాన్ని ముట్టుకున్నామంటే అది పాడవుతుంది. సో దీనికోసం చెప్పున్నారనమాట. మయాధ్యక్షేణ ప్రకృతి హేతునేన హేతునేన మయాధ్యక్షేణ ప్రకృతి హేతునేన అని కౌంతేయ. సో మనకి మయ అధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం. సో కృష్ణుడి ఆధిక్యతలోనే ప్రకృతి అనేది ఉంటుందన్నమాట. సో హేతునానేన కౌంతేయ జగద్విపరివర్తతే. సో ఇక్కడ మనం ఇంతకు ముందు చూసినట్టుగా ఒక మానవుణ్ణి భగవంతుడిలాగా కానీ లేక భగవంతుణ్ణి మానవుడిలాగా కానీ చూడడం అనేది చాలా చాలా పెద్ద అపరాధం. సో ఇక్కడ భగవంతుణ్ణి మానవుడిలాగా చూడడం అనేది ఎంత పెద్ద పాపం అనే దాని గురించి చెప్తున్నారు. అవజానాంతి మామూఢ మానుషీం తనుమాశ్రిత. అవజానంతి, జానాతి, అజానాతి, అవజానాతి 3 రకాల పదాలు ఉన్నాయి. జానాతి అని అంటే తెలిసిన వారు, అజానాతి అని అంటే తెలియదు, అవజానాతి అని అంటే కూడా చెప్పినా సరే కూడా అర్థం చేసుకోకుండా కావలసుకునే వారు మూడుల్లాగా ప్రవర్తించడం. సో అవజానాతి అని అంటే తెలియకుండా భగవంతుణ్ణి మానవుల్లాగా భావించేవారు వారు పాపం కాదు. ఇప్పుడు తెలిసిన వారు, ఇప్పుడు గొప్ప గొప్ప ఋషులకి మునులకి వేదవ్యాసుల వారికి లేకపోయిందా పరాశరమునికి, అటువంటి వారికి ఏంటి అని అంటే కృష్ణుడు ఎవరో తెలుసు. లేకపోయిందా సుఖదేవ గోస్వామి, వారందరికీ తెలుసు కృష్ణుడు దేవాది దేవుడని. కాబట్టి వారు జానాతి, వారికి తెలుసు. అజానాతి ఎవరు? కృష్ణుడి యొక్క మిత్రగణాలు. వారికి అందరికీ కూడా యాక్చువల్గా ఏంటంటే కృష్ణుడు దేవాది దేవుడు అని తెలియదు, కానీ కృష్ణుడు నా పరమ మిత్రుడు, కృష్ణుడు భోక్తారాం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానం జ్ఞాత్వామం శాంతిరుచ్యతి. సో వారికి భోక్తారాం యజ్ఞ తపసాం, అన్ని యజ్ఞాలకి తపస్సులన్నిటికీ కూడా భోక్త నా కృష్ణుడు. మా కృష్ణుడు కూడా కాదు, నా కృష్ణుడు. సో నా కృష్ణుడే అన్నిటికీ కూడా భోక్త. మేము ఏది స్వీకరించినా ముందు నా కృష్ణుడు స్వీకరించాలి. వెన్న దొంగతనం చేయాలన్నా ముందు కృష్ణుడికే మేము పెడతాం. కృష్ణుడు దొంగతనం చేసినా లేక నేను దొంగతనం చేసినా ముందు నేను కృష్ణుడికే పెడతాను. కృష్ణుడు తినను అన్నారనంటే నేను దొంగతనం చేసిన కుండను అక్కడికక్కడే వదిలేసి వచ్చేస్తాను. నేను నాకొద్దు. నా కృష్ణుడు నా చేతి నుంచి ఒకవేళ ఒక వెన్న ముద్ద తిన్నారు అని అంటేనే నేను దాన్ని స్వీకరిస్తాను. హరే కృష్ణ ప్రభు. హరే కృష్ణ. మీ వాయిస్ బ్రేక్ అయింది. ఓకే ప్రభు, ఇప్పుడు ఓకేనా? ఓకే. సో ఈ రకంగా నాకు ఏ పనిష్మెంట్ వచ్చినా సరే కూడా దాన్ని నేను స్వీకరిస్తాను, కానీ కృష్ణుడు కోసమే చేస్తాను నేను ఏదైనా. కృష్ణుడు సంతృప్తి పడితేనే నేను చేస్తాను. అండ్ శ్రీమద్ భాగవతంలో మీ అందరికీ తెలిసిందే, ఎప్పుడైతే బ్రహ్మని ఇతను పిలిపిస్తారో కృష్ణుడు, కృష్ణుడి యొక్క మిత్రగణాలందరినీ కూడా ఎప్పుడైతే తస్కరించుకొని వెళ్ళిపోతారో బ్రహ్మ, అప్పుడు కృష్ణుడు బ్రహ్మ ఆభువన లోకాల్లో ఉండే బ్రహ్మలందరినీ పిలిపిస్తారు. సో బ్రహ్మ వచ్చి కృష్ణుడికి నమస్కారం పెడుతూ ఉంటారనమాట. వాళ్ళ మిత్రగణాలంతా కూడా నవ్వుతూ ఉంటారు. ఏమయ్యా మీ అందరికి ఏమైపోయింది? మాలాగా మీకు ఒక తల కూడా కాదు, 4, 4, 10 తలలు ఉన్నాయి. మీరందరూ వచ్చి నా మిత్రుడికి నమస్కారం పెట్టడం ఏంటి? ఇతను నా మిత్రుడు, ఇతను కూడా కాదు వీడు నా మిత్రుడు, వీడికి నమస్కారం ఏంటి పెడుతున్నారు మీరు? మీకేమైంది అసలు ఇంతకీ అని అనుకొని ఒక్కొక్కళ్ళు నవ్వుతూ ఉండేవారు. అది అజానాతి, వారికి తెలియదు. వారికి తెలిసినా సరే కూడా వారికి ఎందుకు భగవంతుడే కావాల్సుకునే వారికి తెలియనివ్వలేదు. ఆలోచించండి, ఒకవేళ మీ మిత్రుడు మీ పక్కన ఉండేవారు సడన్ గా మీకు తెలిసింది ప్రైమ్ మినిస్టర్ యొక్క కొడుకు అని, లేకపోయిందా చాలా చాలా ఇన్ఫ్లుయెన్షియల్ పర్సన్ ఎవరైనా అని చెప్పి తెలిసింది, అతనితో మీరు నెక్స్ట్ టైం మీరు మిత్రుల్లాగానే ఉంటారా? ఎప్పుడు ఆ భయం రూపంతోనే ఉంటారు. ఎప్పుడైతే కృష్ణుడు ఆ గోవర్ధనగిరి పర్వతాన్ని ఎత్తారో అక్కడ ఉండే కుల వృద్ధులు అందరూ కూడా ఏం చేశారు అని అంటే కర్రలు పెట్టేవారు అనమాట గోవర్ధనగిరి పర్వతం కిందన. కృష్ణ నీకేమనిపిస్తోంది? నువ్వు చిటికిన వేల మీద గోవర్ధనగిరిని ఎత్తేసావు కాబట్టి అది నిల్చొని ఉన్నది అనిపిస్తోందా? ఏమీ కాదు, మేము ఇక్కడ కర్రలు పెట్టున్నాము,
నువ్వు ముందు బయటికి వెళ్ళిపో, మేమందరం ఈ కర్రలు తీసేసి మేము పెట్టేసి మళ్ళీ మేము బయటకు వస్తాము అని అన్నారు. ఆ రకంగా అజానాతి, తెలియదు వారికి. కానీ అవజానంతి అంటే దుర్యోధనుడు, ధృతరాష్ట్రుల వారు, అటువంటి వారు శకుని, వారికి అందరికీ కూడా తెలుసు కృష్ణుడు దేవాది దేవుడని. కానీ వాళ్ళు నమ్మటం లేదు. ఇతను ఒక సాధారణమైన గోపబాలకుడు, ఇతను మా మీద చేస్తాడా, ఇతను మాలాగా ఒక క్షత్రియుడు కూడా కాదు, ఇది పాలు పితికే వారి వంశంలో పుట్టినవాడు, ఇతను మాకు సమానంగా ఉండాలని అనుకుంటారా అనేసని ఆ రకంగా అనుకుంటున్నారు వారు. కాబట్టి అటువంటి వారిని అవజానంతి అని అంటారు. సో తెలిసి కూడా వారు తెలియనట్టుగా నటించేవారు. అవజానంతి మా మూఢ, తెలివి తక్కువ వారు. ఎందుకు తెలివి తక్కువ వారు? మానుషీం తనుమాశ్రిత, మనుషులు ఏ రకంగా ఉంటారో అదే రూపంలో నేను వచ్చాను కాబట్టి మానుషీం తను ఆశ్రిత. సో తను అంటే శరీరం, మనుషుడు లాంటి శరీరంలో నేను వచ్చాను కాబట్టి వారు తెలిసి కూడా తెలియనట్టుగా నటిస్తూ తెలివి తక్కువ వారిలాగా ప్రవర్తిస్తున్నారు. కానీ వారికి తెలియని విషయం ఏంటి? మూఢాన్ని ఎందుకన్నారు అంటే పరంభావమజానంతో మమ భూత మహేశ్వరం. సో ఈ రకంగా మానవ శరీరం తీసుకున్నప్పటికీ కూడా అతనే మహేశ్వరుడు, అందరికంటే కూడా దేవాది దేవుడు అనే విషయం వారు తెలుసుకోలేకపోతున్నారు. సో ఫూల్స్ డిరైడ్ మీ వెన్ ఐ డిసైన్ ఇన్ హ్యూమన్ ఫార్మ్. అతను హ్యూమన్ అనటం లేదు, మానుషిం తను ఆశ్రిత, అతను హ్యూమన్ కాదు. ఈ శ్లోకం చాలా ఇంపార్టెంట్, భక్తుల్లాగా తెలుసుకునే దానికోసం, భక్తుడు అయ్యే దానికోసం చాలా ఇంపార్టెంట్ ఇది. ఎందుకనంటే మానుషిం తను ఆశ్రిత, శరీరాన్ని ఆ రకంగా ఒక మానవుడి రూపంలో వచ్చారు కాబట్టి వారిని సాధారణమైన వ్యక్తి అని అనుకుంటున్నారు. కానీ వారికి తెలియంది ఏంటంటే దే డు నాట్ నో మై ట్రాన్సెండెంటల్ నేచర్. వారికి తెలియదు భగవంతుని యొక్క పరంభావమజానంతో, అది తెలియదు. ఇంకా మమ భూత మహేశ్వరం, ట్రాన్సెండెంటల్ నేచర్ యాజ్ అ సుప్రీం లార్డ్ ఆఫ్ ఆల్ దట్ బీ. ప్రతి ఒక్క జీవరాశికి కూడా అతనే దేవాది దేవుడు అనే విషయాన్ని ఎవరూ కూడా తెలుసుకోలేదు. కాబట్టి వారు వారు మూఢులు, తెలిసి కూడా వారు తెలియనట్టుగా బిహేవ్ చేస్తున్నారు. From the other explanations of the previous verses in the chapter, it is clear that the Supreme Personality of Godhead, although appearing like a human being, is not a common man. సో ఇప్పుడు జైల్లోని ఒక జైలరు మామూలుగానే జైలు లోపల ప్రతి ఒక్క వార్డ్ లోపలికి వెళ్తూ ఉంటారు. కాబట్టి అక్కడ జైలు లోపల ఉండే ఖైదీలు ఏమనుకుంటారు, ఇదిగో ఇంకొక పిక్ పాకెటర్ వచ్చాడయ్యా, జేబు దొంగ ఇంకొకతను, మనలాగే మనం కూడా ఏం చేసాము, జేబు దొంగతనాలు చేసాము, చిన్న చిల్లర దొంగతనాలు చేసాము, మనకి జైల్లో వేశారు, ఇదిగో మనలాగే ఇంకొకడు వచ్చాడు ఎవడో జేబు దొంగ అని అనుకుంటారు. కానీ వారికి తెలియంది ఏంటి అని అంటే ఆయన జైలరు. ఆ జైలుకి అన్నిటికంటే కూడా సుప్రీం అధికారి ఆయన. ఆయన ఎప్పుడైనా కావాలనుకుంటే లోపలికి రావచ్చు, ఎప్పుడైనా బయటకు వెళ్ళచ్చు. సో అందరూ కూడా ఈ రకంగా, మిగతా వాళ్ళు కూడా ఇదే రకంగా, నేను ఎప్పుడు కావాలంటే అప్పుడు లోపలికి వెళ్తాను, ఎప్పుడు కావాలంటే అప్పుడు బయటకు వెళ్తాను అని అంటే కుదరదు. మిగతా వాళ్ళకందరికీ ఏంటి అని అంటే వాళ్ళకి ఎప్పుడైతే విడుదల చేస్తారో అప్పుడు మాత్రమే వాళ్ళు బయటికి వెళ్ళగలరు. అంతేగాని ఎప్పుడు కావాలంటే అప్పుడంతా కూడా వెళ్ళేదానికి కుదరదు. అదే రకంగా వాళ్ళు ఏమనుకుంటారు అని అంటే మిగతా వారు కూడా ఎవరైతే వచ్చారో ఆ జైలరు వారు కూడా మనలాగేలే అని అనుకుంటారు. అది మూర్ఖత్వం. So although appearing like a human being is not a common man, material bodies cannot perform the wonderful acts described in the previous verses. ఏమండి, గోవర్ధనగిరి పర్వతాన్ని ఎత్తడం, లేకపోయిందా ఆ అగ్నినన్నిటినీ కూడా మింగేయడం, లేకపోయిందా తృణావర్త, లేకపోయిందా ఇతర రాక్షసులందరినీ కూడా సంహరించడం, చాణూర, ముష్టిక లాంటి మల్ల యోధుల్ని వారిని యుద్ధంలోని ఓడించడం,
భగవద్గీత లాంటి అద్భుతమైన ఆ దీన్ని మనకి గ్రంథాన్ని మనకు చెప్పడం ఇవంతా మానవుల వల్ల అవుతుంది అది కాదు. ఇదంతా కూడా భగవంతుడి ద్వారా మాత్రమే అవ్వగలదు. ఇది తెలుసుకోలేరు. అండ్ అట్ ది సేమ్ టైం ఒక నార్మల్ మానవుణ్ణి తీసుకెళ్లి భగవంతుడిలాగా కూర్చోబెట్టడం ఎందువల్ల? జస్ట్ ఏదో కొద్దిగా విభూతి సృష్టించేశారు. అబ్బబ్బబ్బా, దేవాది దేవుడు ఈయనే. మూర్ఖంగా వారు ప్రవర్తిస్తూ ఉంటారు. అది ఏమైనా పెద్ద గొప్ప విషయం? ఆ విభూతిని సృష్టించడము, లేకపోతే మనిషిని మాయం చేయడము. పిసి సార్కర్ అనేసని ఒక గొప్ప ఇల్యూజనిస్ట్ ఉన్నారు. మెజిషియన్ అనే వర్డ్ తప్పు వర్డ్. మ్యాజిక్ కాదు వాళ్ళు చేసేది, ఇల్యూజనిస్ట్. మనల్ని మభ్యపెడుతుంటారు. సో ఈ రకంగా మభ్యపెట్టడం అనేది అదొక కళ. అది అంతేగాని అది దేవాది దేవుడు యొక్క లక్షణం కాదు. అది అలాంటి వాళ్ళని కూర్చోబెట్టి దేవాది దేవుడు అని చెప్పేయడము అదంతా మూర్ఖత్వం. అది అటువంటి వారిని ఏంటి అని అంటే మూఢ అని అంటారు. సో ఈ శ్లోకంలోనే మనకు క్లియర్ కట్ గా తెలిసిపోయింది, ఈ దేవాది దేవుణ్ణి మానవుడుగా, అది కూడా సాధారణ మానవుడిగా భావించడం, లేక సాధారణమైన మానవుడిని దేవాది దేవుడిలాగా భావించడం రెండూ కూడా మూర్ఖులు చేసే పని. అది సరైన పని కాదు. అది So material bodies cannot perform the wonderful act described in the previous verses. His body is called here Manushim because he is acting just like a man. మానవుడు సాధారణమైన మానవుడిలాగా చేస్తున్నారు కాబట్టి అతను అయినప్పటికీ మనలాంటి వారు కాదు. ఒక మిత్రుడుగా, అర్జునుడికి మిత్రుడిలాగా అతను ఉన్నారు. A politician involved in the battle of Kurukshetra. సో అతను ఒక రణనీతిని అతను నిర్ధారిస్తున్నారు, ఎలా చేయాలి యుద్ధము అనేసని. సో అలాంటప్పుడు ఆయన ఒక మానవుడు అనేసని తీసుకోవడం తప్పది. ఇన్ సో మెనీ వేస్ హీ ఈజ్ యాక్టింగ్ జస్ట్ లైక్ ఎన్ ఆర్డినరీ మ్యాన్. మామూలుగా అయిన మానవులు ఏ రకంగా బిహేవ్ చేస్తారో అదే రకంగా చేస్తున్నారు. అంతేగాని అది మనలోంచి అతను మనలాగానే బిహేవ్ చేస్తున్నారన్నంత మాత్రాన ఆయన మనలాంటి వారు కాదు. దే కెనాట్ ఇమాజిన్ that a form like that of a human being can simultaneously control the infinite and the minute. So దేవాది దేవుడుగా అతను సర్వంని కూడా అతను కంట్రోల్ చేసేవారు, లేకపోయిందా పరమేశ్వరుడు లాగా, లేకపోతే పరమాత్మ స్వరూపంలోనే అతను మన హృదయంలోనున్నారు అని కూడా ఎవరు కూడా ఊహించలేరు. యాక్చువల్లీ ఆల్దో హీఈస్ కంట్రోలింగ్ ది ఇన్ఫైనైట్ అండ్ ది ఫైనైట్, హీ ఈస్ apart from all this manifestation. సో అతనే అన్ని జగాలన వ్యాప్తి చెందిన ఆ బ్రహ్మ జ్యోతి కూడా. అండ్ అట్ ది సేమ్ టైం ఆయన ప్రతి ఒక్క జీవుడిలోని కూడా పరమాత్మ స్వరూపంలోని ఉన్నారు. కానీ అతను ఎవరు అంటే భగవాన్. ఆయన ఇటు బ్రహ్మజ్యోతి కాదు, అటు పరమాత్మ కాదు. ఉత్తమమైనది ఇది ఏంటి అని అంటే భగవాన్ స్వరూపం అతను. It is clearly stated concerning his yogam avid aishwaryam. So atani yoga aishwaryam anedi manaku telusthundi. His inconceivable transcendental energy that he can control the infinite and the finite simultaneously and that he can remain aloof from them. So prati okkadaniki kuda mama bhuta maheshwaram ani antunnaru. So atanu sarvamuni atane control chestunnaru. అండ్ అట్ ది సేమ్ టైం ఆయన అన్నిటికీ సమానం కూడా కాదు, అతను దేవాది దేవుడు. సో ఇక్కడ మనం చూసింది ఏంటి అంటే మోస్ట్ కాన్ఫిడెన్షియల్ నాలెడ్జ్, రాజగుహ్యం, అన్నిటికంటే పెద్ద సీక్రెట్ మనం చూసాము. ఫిలసాఫికల్ పాయింట్స్ ఆఫ్ రాజ విద్యా వర్డ్స్. సో ఫిలసాఫికల్ పాయింట్స్ భక్తి దృష్టిలోని మనం తెలుసుకున్నాం రాజ విద్య అంటే ఏంటి అని. కృష్ణాస్ రిలేషన్షిప్ విత్ ది మెటీరియల్ వరల్డ్, భౌతిక ప్రకృతితోని అతను భగవంతుడు దేవాది దేవుడు భౌతిక ప్రకృతికి అధిపతి, కానీ అట్ ది సేమ్ టైం అతను దానంతటితో పాటు ఉండేది కాదు భగవంతుడు. అండ్ కృష్ణాస్ ఎవాల్యుయేషన్ ఆఫ్ దోస్ హూ డిరైడ్ హిమ్ వెన్ హీ డిసెండ్స్ ఇన్ హ్యూమన్ ఫార్మ్. సో మానుషీం తనుమాశ్రిత, మనిషిలాగా మనలాగా భగవంతుడు ఎప్పుడైతే ఈ లోకానికి వచ్చారో అతన్ని మనలాంటి వారే అని అనుకోవడం అనేది అది తప్పు అని అంటున్నారు. టు యాక్సెప్ట్ గాడ్ యాజ్ మ్యాన్ అండ్ టు యాక్సెప్ట్ మ్యాన్ యాజ్ గాడ్, దిస్ ఈజ్ రాస్కల్డమ్. ఇది తెలివి తక్కువతనము, మూర్ఖత్వము. We can understand who is an intelligent man and who is a rascal by this creation. మనకి
ఈ ప్రకృతి వల్లనే మనకు తెలిసిపోతుంది ఎవరు దేవాది దేవుడు, ఎవరు మూర్ఖులు అని. కృష్ణ ఈస్ క్యాన్వసింగ్ సరెండర్ అంటూ మీ. సో ఇక్కడ మనిషి రూపంలో ఎందుకు వచ్చారు భగవంతుడు అంటే శరణాగతి ఎలా పొందాలి అనేది, ఎవరికి పొందాలనేది నేర్పించేదానికి వచ్చారు. అండ్ చైతన్య మహాప్రభు రూపంలోనే వచ్చారు ఎలాగ శరణాగతి పొందాలి అని. ఎందుకంటే కలియుగ వాసులకు ఎవరికి తెలియదు ఎలా శరణాగతి పొందాలి అని. మనకి అందుకోసం చైతన్య మహాప్రభు రూపంలోని వచ్చి ఎలాగ శరణాగతి పొందాలి అనేది మనకి నేర్పిస్తున్నారు. ఎవరికి శరణాగతి పొందాలి అనేది భగవద్గీతలోని అనాది కాలం నుంచి సూర్య భగవానుడికి కూడా ఫస్ట్ చెప్పారనమాట 12 కోట్ల సంవత్సరాల కిందట. కానీ మళ్ళీ ఆ విద్య నాశనం అయిపోయింది, గురు శిష్య పరంపరలో రాలేదు. కాబట్టి మళ్ళీ కృష్ణుడు వచ్చి అర్జునుడి దగ్గర నుంచి ఇది మళ్ళీ కొత్త పరంపరని మొదలుపెట్టారు. ఈ రకంగా ఆత్మస్వరూపులము అదంతా కూడా మళ్ళీ చెప్పాల్సింది వస్తోంది కృష్ణుడికి. సో కానీ ఎవరికి శరణాగతి పొందాలి అనేది భగవద్గీతలో చెప్తున్నారు. దేవాది దేవుడైన కృష్ణుడికి శరణాగతి పొందాలి అని. సో అది రాజ విద్య, అది అన్నిటికంటే గుహ్యతమైన శాస్త్రం ఇది. సో అది కృష్ణుడు చెప్పాలనుకుంటున్నారు మనకి. సో అందుకోసమే మీరు చూసినట్లయితే చరమ శ్లోకాలు అని అంటారు భగవద్గీతకి. ఏవా చరమ శ్లోకాలు? ఏది? 2 శ్లోకాలు ఉన్నాయి 18వ అధ్యాయంలోని 65, 66. ఏదా శ్లోకాలు? పరిత్యజ్య సర్వధర్మాన్ పరిత్యజ్య. 65వ శ్లోకం ఏది? మన్మనాభవ మద్భక్తో మధ్యాజీమాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజాని ప్రియోస్మే. 66వ శ్లోకము సర్వధర్మాన్ పరిత్యజ్య మాం ఏకం శరణం వ్రజ అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః. ప్రతి ఒక్కరు కూడా మోక్షానికి ఎలిజిబుల్. కానీ వారు చేయాల్సింది ఏంటి అని అంటే మాం ఏకం, కృష్ణుణ్ణి మాత్రమే. అది కూడా ఏం చేయాలి? శరణం వ్రజ, శరణాగతి పొందాలి. అంతకాలే చ మాం ఏవ స్మరణముక్తో కలేవరం యః ప్రాతి సమద్భావం యాతినా తత్ర సంశయః. సో ఈ రకంగా ఎవరైతే కృష్ణుణ్ణి దేవాది దేవుడుగా భావిస్తూ జీవిత కాలం అంతా కూడా హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ హరే రామ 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 హరే హరే, ఈ రకంగా నిత్యం భాగవత సేవయ్య ఎల్లవేళలా సరే కూడా భక్తులకి సేవ చేసుకోవడము, లేకపోయింది ఆ శ్రీమద్ భాగవతం ప్రతిరోజు చదువుతూ ఉండడం, దాంతో పాటు జపం ప్రతిరోజు చేయడము, ఇవి చేస్తూ ఉన్నారు అని అంటే ఖచ్చితంగా వారు భగవంతుడికి అంతకాలంలో అని స్మరణముక్త కలేవరం. సో అంతకాలేచ మామేవా, స్మరణముక్తో చేయటప్పుడు అంతకాలేచ మాం ఏవా, ఖచ్చితంగా భగవంతుణ్ణి చేరుకోగలరు అప్పుడు. సో ఇది భగవద్గీతలోని మనకి చెప్పినది. ఇది భగవంతుడు మనకి క్యాన్వస్ చేస్తున్నారు. సరెండర్ అంటూ మీ, భగవంతుడికి శరణాగతి పొందమని చెప్తున్నారు. ఇంత చెప్పినా సరే కూడా అవజానంతి, కొంతమందికి తెలిసినా సరే కూడా చెయ్యరు. సో అటువంటి వారిని ఏమంటారు? మూఢ అంటారు. అవజానంతి మాం మూఢ. బట్ ది మూఢాస్ దే విల్ నాట్ యాక్సెప్ట్ ఇట్. వారికి ఇంత చెప్పినా కూడా వారు యాక్సెప్ట్ చేయరు. అవజానంతి మాం మూఢ. సో అక్కడ వారు ఏంటి అని అంటే కావాల్సుకొని చెప్పినా సరే కూడా వారు చేయరు. ఎందుకు చేయరు? ఓ వై ఐ షల్ యాక్సెప్ట్ కృష్ణ, నాకెందుకు కృష్ణుడు, నాకు నా దేవుడు ఉన్నారయ్యా, నేను ఒక బాబాజీని పెట్టుకున్నాను, ఆ బాబాజీయే నాకు దేవుడు. ఎందుకు ఆ బాబాజీ దేవుడు? ఎందుకనంటే ఆయన నాకు విభూతి సృష్టించి ఇచ్చారు. నాకు ఇచ్చినా ఇవ్వకపోయినా వేరే వారికి ఎవరికో ఇచ్చారు. కాబట్టి ఆయన ఎవరికైతే సృష్టించి ఇచ్చారో ఆయన చెప్పారు ఈయన దేవాది దేవుడు అని. అందుకోసం నేను ఆయన్నే నమ్ముతాను. నాకు కృష్ణుడితో నాకేం సంబంధం? కృష్ణుడిని మీరు పాటించుకోండి కావాలంటే. ఎస్, కావాలంటే నమస్కారం పెడతాను కృష్ణుడిని. కానీ నేను నమస్కారం పెట్టుకునేది మాత్రం మనసులోని నేను శరణాగతి పొందింది మాత్రం ఆ బాబాజీకే అని అనుకుంటారు. అటువంటి వారిని తెలివి తక్కువ వారు అని అంటాం. సో వీ హ్యావ్ గాట్ వెరీ షార్ట్ కట్ క్రైటీరియన్ టు అండర్స్టాండ్ ఎ రాస్కల్ అండ్ ఇంటెలిజెంట్ మ్యాన్. దీన్ని బట్టి మనం తెలుసుకునేయచ్చు. ఒకటి చెప్పండి, భగవంతుడు కొంతమంది అంటారు వీళ్ళని చంపేసి వాళ్ళని చంపేసి
మన మతంలోకి మనం మార్పిడి చేసుకున్నాము అని అంటే నా భగవంతుడికి అది ఇష్టము అని. భగవంతుడు ఎక్కడైనా అలా చెప్తారా? చెప్పరు. భగవంతుడు చెప్పేది ఏంటి? ప్రతి ఒక్కరిలోని కూడా నా యొక్క అంశం ఉన్నది అని అంటున్నారు. మమేవ అంశ జీవలోకే జీవభూత సనాతన. ఈ రోజు నిన్నటి నుంచో కాదు, సనాతన కాలం నుంచి నా యొక్క అంశలు మీరు అందరూ అనేసని. కాబట్టి వసుదేవ కుటుంబకం అంటాం. ప్రతి ఒక్కరికి భక్తి నేర్పించాలి. లేకపోయిందా కొంతమంది ఏమంటారు అని అంటే అన్ని దేవతలు కూడా ఆయనే అంటారు. కృష్ణుడు ఎప్పుడైనా చెప్పారా అన్ని దేవీ దేవతలు అన్ని దేవుళ్ళు అందరూ నేనే అని అన్నారా? కాదు, వాళ్ళందరూ నా యొక్క డిపార్ట్మెంట్స్ అని అన్నారు కృష్ణుడు. కాబట్టి ఎవరిని కొలిచినా సరే కూడా కృష్ణుడినే కొలిచినట్టుగా లేకపోయిందా ఆ రకంగాని కాదు. సో ఇక్కడ క్లియర్ కట్ గా చెప్పున్నారు ఏంటి అని అంటే మిగతా వారందరూ కూడా కృష్ణుడి యొక్క సబార్డినేట్స్. సో అక్కడ మనకు తెలిసిపోతుంది ఎవరు రాస్కల్, ఎవరు ఇంటెలిజెంట్ మ్యాన్ అని. వాట్ ఈస్ దాట్? ఇఫ్ హీ ఈజ్ అ డివోటీ ఆఫ్ కృష్ణ దెన్ హీ ఈజ్ ఇంటెలిజెంట్ మ్యాన్. ఎవరైతే కృష్ణుడిని కొలుస్తారో వారు తెలివైన వారు. ఇఫ్ ఈజ్ నాట్ దెన్ హీ ఈజ్ అ రాస్కల్, దట్స్ ఆల్. కృష్ణుడిని కొలవకుండా ఇంకెవరైనా కొలుస్తున్నారు అని అంటే వారంతా తెలివైన వారు కాదు. కాబట్టి అనవసరంగా మనం దాని మీద సమయం వృధా చేసుకోవాల్సిన అవసరం లేదు. సింపుల్ మార్గం మనకు చెప్పేశారు కృష్ణుడు. రాజ విద్య మన చేతికి ఇచ్చారు, రాజ గుహ్యం మనకు అప్పచెప్పేశారు. దీన్ని మనం తూచా తప్పకుండా పాటించేము అని అంటే మనకి సరిపోతుంది. అన్నెసరిగా టైం వేస్ట్ చేసుకోవాల్సిన అవసరం లేదు. సో ఇది మనకి ఇక్కడ గుహ్యతమమైన శాస్త్రం. సో ఇక్కడతోని మనం విరామం తీసుకుందాము. సో దయచేసి మీ అటెండెన్స్ అందరూ కూడా మార్క్ చేసుకోండి. నేను ప్రభుజీకి ఇది ఇస్తున్నాను హోస్ట్ రైట్స్. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యశ్చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ వృంద की जय हो. नमाचार्य श्री हरिदास ठाकुर की जय हो. हरे कृष्ण हरे प्रभु जी, कृष्ण प्रभु जी, प्रभु जी ప్రభుజీ హరే కృష్ణ. హరే కృష్ణ. అందరూ దయచేసి